안녕하세요, 원장님. 안녕하세요. 이제 봄이에요. 봄이면 천식 환자가 늘어나는데 천식의 발생 이유 설명 부탁드립니다. 이 천식이라는 질병은요, 호흡곤란, 이렇게 한마디로 딱 떨어지는 질환은 아니에요. 이 공기가 지나가는 기도 부분에 만성적으로 염증이 생기면서 숨을 내쉴 때에 가변적인 공기가 잘 막히는, 잘 흐르지 않는 공기 흐름의 제한, 그리고 쌕쌕거림, 호흡곤란, 가슴 답답함, 기침, 이런 증상들이 다양하게 나타나는 질환을 천식이라고 합니다. 여러 가지 증상이 종합되어 있는 공기 흐름의 제한을 가진 질환인 거죠. 이러한 천식의 발생 원인 역시나 한 가지가 아니라 복합적인데요. 유전적인 소인과 환경적인 소인이 복합적으로 결합돼서 이 천식이 발생합니다. 아토피나 기도의 과민성과 같은 유전적인 소인이 있는 상태에서 진먼지 진드기, 꽃가루 같은 환경적인 알레르기, 직업 환경에서 발생하는 직업성 천식 유발 물질, 그리고 기도를 자극하는 흡연 등의 환경적인 인자가 같이 복합적으로 상호작용해서 이 천식이라는 질환이 발생하게 되는 겁니다. 그러면 증상이 없었던 건강한 사람도 어느 날 갑자기 천식이 걸릴 수 있는 건가요? 역학적으로요, 국민건강영양조사에 따르면요, 의사로부터 천식을 진단받은 적이 있는 사람의 비율이 1998년에 0.7%에서 2017년에 2.9%로 증가했고요. 천식 약제를 사용하는 사람의 비율도 0.3%에서 1.4%로 증가하는 추세입니다. 즉, 천식에 진단되는 환자들이 점점 많아지고 있는 거죠. 이렇듯 천식은 생각보다 매우 흔한 질병입니다. 하지만 원인 부분에서 말씀드렸듯이 어느 날 갑자기 하루아침에 천식이 탁 하고 발병하는 것은 아니고요. 어떤 연령대더라도 여러 가지 천식을 유발하는 자극에 의해 반복적인 기도염증이 생기면서 건강하다고 생각했던 분들이 어느 날인가부터 증상을 느끼게 되고 병원에 왔을 때 천식이 진단되는 거죠. 간혹 급성 악화 형태로 심각한 천식 증상이 나타난 분들은 흡사 갑작스러운 발병으로 느낄 수도 있어요. 즉 어느 연령대나 누구에게나 천식은 발병할 수 있고 그 병태 생리가 만성적인 진행형 염증이기 때문에 장기적인 관리가 필요한 질환입니다. 천식을 의심해야 하는 대표적 증상이나 상황 있을 것 같아요. 설명 부탁드립니다. 천식 하면은 대표적인 증상이 이 숨을 내쉴 때 쌕쌕하는 쌕쌕거림입니다. 이거를 용어로 천명이라고 하는데요. 기관지가 좁아진 상태에서 숨을 내쉴 때 나타내는 소리입니다. 소리가 미약할 때는 의사가 청진기를 대고 청진해야 들리지만 조금만 심해도 본인이 숨 내쉴 때 쌕쌕거려요, 쌕쌕거려요 이런 표현을 할 정도로 본인이 느낄 수가 있고 주변 사람까지 들릴 수가 있습니다. 이러한 천명 혹은 호흡곤란, 가슴 답답함이 어떤 특정 계절에 꽃가루가 날릴 때 심해진다거나 개나 고양이와 같은 반려동물과 같이 있을 때 심해진다든지 특정 알러지 원인에 노출됐을 때 심해지는 분들 또는 운동 혹은 찬 공기를 마실 때 심해진다면 바로 이 천식을 의심해야 되는 분입니다. 거기에다 본인이 이 유전적 소인으로 아토피 질환의 병력이 있거나 내 가족 중에 천식이 있는 천식의 가족력이 있는 경우에는 이런 호흡기 증상이 생길 때 더욱 강력히 천식을 의심해 봐야 합니다. 천식이 의심되거나 걱정될 때 검사 방법 소개해 주세요. 이렇게 천식이 기침, 쌕쌕거림 등의 증상으로 의심되는 상황에서 내과에 오시게 되면요, 이 기도에서 공기가 지나갈 때 공기의 흐름에 제한이 있는지 확인하는 폐기능 검사를 해서 간단히 천식을 진단할 수 있고요. 또 동시에 다른 호흡곤란의 원인이 있는지 기본적인 흉부 촬영을 같이 하게 됩니다. 만약에 천식의 증상이 없는 상태에서 천식인지 알고 싶어 라고 천식을 진단할 때는 화학물질이나 찬 공기, 운동과 같이 이 기관지를 자극하는 상황을 만들어주고 기관지가 과하게 수축되는지 확인하는 기관지 유발 검사를 해서 천식을 진단할 수 있습니다. 그 천식을 예방하는 방법 혹은 관리 방법 있을 것 같아요. 설명 부탁드립니다. 천식 그 질병 자체가 발생하는 것을 막기는 어렵습니다. 천식은 의심될 때 조기에 진단해야 되고 기관지가 심하게 망가지지 않도록 관리하는 것이 중요합니다. 반복적으로 이 천식 증상을 심하게 느끼시는 분들은요, 제대로 조절되지 않는 상태라고 표현하는데요. 이렇게 악화가 빈번하고 조절이 안 되는 기간이 길수록 기관지에는 염증이 반복적으로 생기는 상태가 되고 결국 돌이킬 수 없는 상태까지 기관지가 망가질 수 있습니다. 그래서 쌕쌕거림, 특정 상황에서의 호흡곤란, 기침 등의 천식 의심 증상이 있는 분들은요, 조기 진단을 위해 꼭 내과 진료를 받으셔야 되고요. 천식이 진단된 분들은 동물 털이나
흡연과 같이 본인의 천식 증상을 악화시키는 인자들을 미리미리 파악해서 최대한 회피하는 것이 좋습니다. 또한 천식 환자들에게 필수적인 치료제인 흡입기, 이 칙칙 뿌리는 흡입기를요, 치료 단계에 맞춰서 주치의와 약속한 대로 규칙적으로 사용하는 것이 가장 중요합니다. 그런데 안타깝게도 이 천식의 장기적인 치료를 할 때 거의 50%의 환자에서는 이 약제를 제대로 사용하지 못하는 시기가 있고요. 이로 인해서 급성으로 호흡곤란을 호소하면서 병원 혹은 응급실을 찾아오는 경우도 많습니다. 그럼 마지막으로 천식을 치료하는 방법 정리 부탁드립니다. 간단하게는 천식은 단계별 치료가 중요해요. 초기에 천식을 진단할 때는 그 천식의 증상 정도를 나눠서 환자한테 맞는 단계에 적절한 흡입기나 약물치를 병행해서 빠르게 증상을 완화시켜주고요. 이 천식의 증상이 안정기에 다다른, 이제 증상이 없는 상태에 도달한 환자들은 최소한 2달에서 3달 간격으로 주기적으로 의사를 만나서 치료 단계를 평가하고 치료 단계를 올리거나 낮춰서 환자분들이 호흡곤란이나 천식 증상이 발생하지 않고 일상생활에 불편하지 않은 삶의 질을 유지할 수 있도록 관리를 해줘야 합니다. 동시에 이 치료 단계는요, 약물 치료뿐만 아니라 이 환자분들에게 천식이란 병에 대해서 이해를 하고 흡입기를 잘 사용할 수 있도록 교육도 필수적이고요. 본인이 해로운 인자, 천식을 악화시킬 만한 인자를 피할 수 있도록 주변 환경을 개선하는 것도 중요하겠습니다. 오늘 영상이 도움되셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 감사합니다.